우유, 우유 먹어봐 우유를 줘보겠습니다 어머네 먹어봐 우유 여기에 우유를 샀는데 우유 안먹는다고 우유 야 널 위해 우유를 샀는데 우유를 안먹는다고? 우유, 우유 야 우유, 우유 우유 맛있지? 제발 먹어라 우유 안먹니? 우유 고양이가 왜 떨어진거 안먹나? 너 노즐나고 샀는데 야 이거 먹어 우유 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 눈뽕대가 급히야 하다가 누가 촬영을 해야되나 맛있지? 맛없어? 먹었다 먹었다 아주 쉽게 먹었어 좀 따줘야겠어 보따러 보따러 봉투가 먹기 시작했습니다 맛있지? 맛있지? 그렇지, 그렇지, 먹어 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 널 위해 우유 샀어 당신을 위한 우유입니다 엄청 잘 먹네 그때 빈 우유통을 계속 하고 있었거든요 내가 우유를 사서 이렇게 가져왔어요 매일 나고 괜찮아 괜찮아 먹어 먹어 역시 잘 먹네 아침이었으면 촬영이 좀 더 추월했을텐데 미안하다 자꾸 먹는데 눈꽁 때려가지고 맛있지? 휴가 날름 날름하니 귀엽네요 더 먹어 그치? 다는 못 먹겠다 양이 많아서 그렇지? 나눠주셨어야 했는데 그냥 그릇이 없어 괜찮아 괜찮아 내가 있잖아 괜찮아 괜찮아 야 인마 야 이거 뭐야 나 다 남겼어 양아치 같은 놈 에이 나 물론 잘가 고마웠어 또 먹어 안 먹어? 이렇게 이렇게 데려가 그치? 거기야 이거 놔줄테니까 먹어 너희야 너희야 우유 맛있겠 우유 맛있지? 지긋지긋하니 이제 지긋지긋하니 이제 너무 많니? 우유 고양이한테 우유를 많이 주워도 안 먹네요 배고프지 않나봐요 가 가 가 가